you sick? No. Sunny day. Sunny day. Yes, it's sunny day. Sunny day. School, Zainab. School off, Alicia. What? It's closed. No, it's open. Abba, it's open. It's okay, Lamma, same ola. Teacher হইবানি। That doesn't open and a teacher হইবানি। Yes. Okay? আসসালামু আলাইকুম, গুড মর্নিং। কিতা খবর সকল, ভালা আছইন নি? আমরা আলহামদুলিল্লাহ ভালা আছি। আর এখন সকাল বাজে 7টা 10 বা 15 অইবো, বেশি না। তো তারা 7টাত উঠি যাইন প্রতিদিন, উঠিয়া ভাই বইনে খেলাধুলা শুরু করিলাইন। তারা তো 7:30টার সময় স্কুলো যাইন, সরি, 8:30টার সময় স্কুলো যাইন। তো 7টার দিকে অ্যালার্ম দেওয়া থাকে, তো তারারে ফ্রেশ করাইলায়, তারপরে স্কুলো দিলায়। তো আজকে স্কুল নাই, এখন তারারে আমি ফ্রেশ করাইমু। সকাল সকাল কইছিলাম একটু ঘুমাইমু, বাট তারা উঠি গেলে আর ঘুমানি যায় না। তো আলিশা এখন বাথরুমো যাইরা, ফ্রেশ অইবা, দেন আমরা নিচে গিয়া পরে কাপড় চোপড় চেঞ্জ করিয়া রেডি অইবা, ফ্রেশ অইবা। আমি নিচেও তারারে বেশিরভাগ সময় ফ্রেশ করিলাই। I want the cubby cubby. I want the cubby. I want the cubby. Abba! সকালের নাস্তা আজকে ফাঁকিবাজি স্টাইলে পরোটা বানাইরাম। তো পরোটাত যেটা যেটা দেওয়া লাগে আর কি, সবটা একলগে গুলিয়া, প্যানকেকর লাখান হালকা তেল দিয়া বানাইরাম। আলিশা জিবরানে ওলা ভালা পাইন, একটু লুস লুসা অয় কি, নরম সরম থাকে। আর ঠিক আছে, আজকে ওলাও আর কি করিলাইছি, সময় বাঁচাইবার লাগি মাত্র 10 মিনিটে। তো চা রেডি করলাম আমরার লাগি, চাও খাইয়া পরে আস্তে ধীরে রান্না বান্নাও আছে আজকে। আর সকালে আলিশা জিবরানরে নাস্তা করাইয়া তারপরে আমি আস্তে আস্তে আর কি সবটা করমু। তো হেরে হেরে আজকে ওয়েদারও বাক্কা সুন্দর আছে, একটু একটু সানি আর কি রইদ উঠছে। Hello. I'm playing Halloween. Halloween. And yes, Lamma, Jibran কিতা আমার মারছিল। But হলো জিবরান আমার মারছিল yesterday. Jibran. Alisha the host. Alisha যাইতো না। Jibran যাইতো না। আমার হাতে যাইতো না। Peekaboo, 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 peekaboo. Quack. Rumiza, Rumiza. Alisha জিবরানর স্কুল বন্ধ, তার লাগি একটু এলোমেলো রুটিন। সকালে ঘুম থাকি উঠিয়া তারারে নাস্তা উস্তা করাই, একটু সময় হোমওয়ার্ক করাইলাই। আর যেহেতু আজকে ওয়েদার বেশ ভালা আছে, কইতে কিছু কাপড় চোপড় হ্যান্ড ওয়াশ করিলাই। বেবির নিউবর্ন কাপড় আমি অলরেডি এক বাস্কেট ওয়াশ করিলিছি। আর আপনারার লগে hospital bag share করছিলাম, এখানে hospital bag ready একটা এমনে আপাতত রাখছিলাম। আর আমার মোটামুটি আলহামদুলিল্লাহ শরীর ভালা আছে, যেহেতু কইতে আর কিছু কাপড় চোপড় সব তো আর নেওয়া লাগতো না, এক ড্রেস ভিতরে রাখছিলাম, অগুইনও বার করছি, আর যেটা যেটা বাকি রইছে আর কি ওয়াশ করবার, অগুইন ওয়াশ করিলাইরাম। তো অনেকে আমারে কমেন্ট করিয়া জানাইছিলা যে বেবির কাপড় ধুইলে ভালা অইবো, বাদে থিঙ্ক করলাম আসলে তো অনেকে অনেক জাতর আত দি টাচ করইন বা অনেক সময় মাটিতও পড়ে, আর একটু বেবিন্তর স্কিন বা ই সময় একটু নরম সরম কাপড় আমরা নিজেরাও, নিজর কথা থিঙ্ক করছি, বাদে আর কি কইতে আর ধইলাই। তো ধন্যবাদ আপনারা সকলরে অত সুন্দর সুন্দর কমেন্টস করিয়া আমারে সুন্দর সুন্দর আইডিয়া দিবার লাগি। আসলে তো ওরকমও, আমি সবসময়ও কই যে ব্লগও যে সময় আমি যেটা শেয়ার করি, অনেক সময় যে অনেকে অনেক জিনিস কমেন্ট করেন, আমি যে সব কিছু পারফেক্ট করি তাও কিন্তু না। আমিও অনেক জিনিস আপনারার গেছ তনে শিখি, আর আমার যেটা জানি ওটা আপনারার লগে জানাই। তো আসলেও আমার খুব ভালা লাগছে আপনারা সবর সুন্দর সুন্দর কমেন্টস আর এত এত দোয়া ভালোবাসা পাইয়া। তো পয়লা আমি এখন যেহেতু কাপড় ধইতে অইলে ধইবার আগে ট্যাগ ওগুন খুলিয়া, আর বাদে আস্তে আস্তে রঙিন আর সাদা যেগুলা, ওগুলা আর কি ওয়াশ করমু। তো বেশিরভাগ রঙিন কাপড় থাকি কুনু রঙও যায় না, এরপরেও আর কি সিকিউরিটির লাগি। বাট আমার কাছে ইবার আর কি মনে অইছে যে কাপড় ধইয়া দেওয়া একটু ভালা ইজি অইছে। নরমালি সিচুয়েশন ভালা নায়, কত জাতর মানষে কত আত দিছইন, কততা অইছে। আর পরে অনেক সময় মাটিতও পড়ে কাপড়। তো একটা জিও গেল গিয়া, আর হালকা যেহেতু এগুলো অত বেশি হিলান ধইয়া দেওয়া লাগতো না যে গাঢ়ভাবে, হালকা ওয়াশ করলে অইবো, যেহেতু নতুন, জাস্ট উপরে কিছু থাকলে গেল গি। আর কাপড়টা একটু সফট অইলো আর কি, মার ইতা মার নাই, নরমালি এমনিতেই নতুন কাপড় এমনিতেই সফট থাকে, তারপরেও আর একটু সফট অইলো। তো পয়লাও আমি ট্যাগ ওগুন খুলিলাইরাম, খুলিয়া পরে আস্তে আস্তে ওয়াশ করিয়া দিলাইমু। আজকে গার্ডেনর লাস্ট পর্যায়ে সবজি তুলিয়া আনিয়া পরে গাছ ক্লিন করা অই গেছে, কাটা অই গেছে আর কি গুড়া থাকি। লাই পাতা একটু বড় বড় অইছে, কিছু লাই পাতা। আমি আজকে ইলিশ মাছ দি চাটনি করমু। আর ইনো অইলো গিয়া টমাটো আর অইলো গিয়া উড়ি। উড়ি এগুন ফক্ত অই গেছে, বিচি বার করি আমি শাকর লগে ফুরাইমু। খালি জাস্ট বিচি আছে। এগুন হাসরাইয়া শাকর লগে ফুরাইলিমু। আর গার্ডেনর টমাটো আর অইলো গিয়া লাই পাতা দিয়া আর অইছে গিয়া ভিজাইয়া রাখছি। রাত্রে আমি বার করিয়া রাখছিলাম মাছর ডিম, মেল্ট অই গেছে। আর অইলো গিয়া বাতাসি মাছ বা ছোট মাছর প্যাকেটটা। তো এখন আমি আস্তে আস্তে ক্লিন করিয়া সবটা ওয়াশ করিয়া ধইয়া উইয়া রান্দা বাড়া স্টার্ট করি। নাস্তা উস্তা করার পরে বাসন উসনতা বাড়াইছে, এখন বাসন উসনতা ক্লিন করিয়া আমি রান্দা বান্না স্টার্ট করি লাইমু। সবটা ক্লিন উলিন করিয়া আমি আস্তে আস্তে রান্দাও বওয়াই দিছি। আর রান্দা ইতা ডিটেলসে শেয়ার করছি না, মাছর ডিম, রুই মাছর ডিম অনেকবার শেয়ার করছি। আর আমরা সবাই ওইটা রান্দা বান্না জানি। আমি একবারে সিম্পল ওয়েতে রান্ধিছি, কুনু এক্সট্রা কিচ্ছু করছি না। বাঙালি আমরা যেলা ঘরোয়া খানি ওরকম, তার লাগিয়া শেয়ার করছি না। তো রান্দা শেষ অই গেছে, আমি ধনিয়া পাতা দিয়া লাড়িয়া চাড়িয়া কি মনে করো এখন চুলার আগুন অফ করিলিমু। আর এক পায় দিয়া আমি টেঙ্গা রান্ধিছি, বেলফই দিয়া, গার্ডেনর টমেটো দিয়া আর কি একটু। আর আজকে তোরা কইছিলাম না নি যে লাই পাতা চাটনি করমু, তো ইলিশ মাছ দিয়া লাই পাতা চাটনি কররাম আমি। সরিষার তেল আর এক পিস মাছ দিয়া মাত্রখানে, পাতা বেশি না, তুরা অই যাইব। তো আমি এখন মাছ এক পায়দি বাজিরাম আর লাই পাতা গুনতরে যতটা সম্ভব বারিক বারিক করিয়া কাটিবার অতখান সম্ভব আর কি কররাম, যতখান পাররাম। তো যত বারিক বারিক করি কাটিমু অত বেশি মজা চাটনিটার। তো আমি এখন কাটিলাই। আর আমি একটু তাড়াহুড়া করিয়া কাটাকুটি করিলাইরাম এখানে। অইলো গিয়া আজকে একটু বাইরা যাইমু, বাইরা যাইমু বলতে আজকে আমার চাচার ঘরো যাইমু, আমার বইনর ঘরো যাইমু। তো ওটার লাগি উড়াতাড়াও কররাম, দুপুরে খাইয়াও বারাই যাইমু, আগুয়ান খাইলিমু আমরা। তো ইবায়দি এখন আমি অইলো গিয়া লবণ দিলাইছি, লবণ একটু দিয়া আর কি পাতা গুনতরে কাটার পরে খসলাইয়া পানি ফালাইলে আর কি ভালা অয়, মজা লাগে, ইভেন ভালাও থাকে। তো আমি এখন খসলাইরাম 2-3 মিনিট একটু ওলা, 2-3 মিনিটও না, 1 মিনিট ওলা না দি খসলাইলে লবণ দেওয়ার ফলে যেটা এক্সট্রা পানি আছে পাতা থাকি বারই যিব। আর পরে আমি সারা পানি নিজাইয়া একটা বউলো লইলাইমু। তো লাই পাতা চাটনি সবেও জানইন, আমি একবারে সহজ প্রসেসে, আমরা যেলা নরমালি মানে হুটহাট বানাইয়া ফটফটাইয়া খাইলাই, চাটনি যেলা করইন ওলানু আমি আপনারার লগে শেয়ার কররাম। তো আমি ওলা করি, আপনারার লগে শেয়ার কররাম, নতুন অইলে অবশ্যই হেল্প অইব। আর আমি অনেক বেশি খুশি আসলেও, কুনু কিছু রেসিপি শেয়ার করতে পারলে। আমি দেখছি সবাই অনেকে আমার রেসিপিগুলা চয়েস করইন, ভালা পাইন, এবং কইন যে রেসিপি শেয়ার করবার লাগি। আর আমি আসলে ইদানিং সবচাইতে হার্ড কিন্তু রেসিপি শেয়ার করা, মানে এগুলা অনেক কিছু আছে, যেমন step by step video করা, ইভেন সবটা মিলাইয়া। তো এখন তো আর বেশি একটা সময় পাই না, সিম্পল সিম্পল যেছা তাও একটা করিলাই, ইনশাআল্লাহ সবতাদিও করমু ফিউচারে, ঠিক অইবো। তো এখন ইনো অইলো গিয়া লাই পাতা, পিয়াজ, তারপরে ইলিশ মাছরে আমি বাছিলিছি। আর মাছর মাঝে অত কাটা থাকে, বাক্কা সময় লাগছে আমার এক পিস মাছ বাছিতে। বাট খাইতে মজা, সরিষার মানে ইলিশ মাছর একটা সেন্ট, আর একটা বাক্কা বড় ইলিশ মাছ আছিল, ভিতরে ডিম হারাইলো আছিল। তো যতটা সম্ভব কাটার বাছিছি আমি, বাছিয়া এখন আমি জাস্ট রেডি করিয়া রাখি দিছি, লবণ দিয়াও কি মনে করউক্কা, শেষ রাখি দিমু আর মিক্স করমু একবারে খাইবার সময়। তো পরে ফ্রেশ ফ্রেশ অইয়া আলিশা জিবরান তো এখন স্কুল বন্ধ, তো রুটিন একটু আলাদা। তারারে খাওয়াইলাম, খাওয়াইয়া পরে আমরা দুইওজনে খাইবার আগেউ আমি মিক্স করিলাইছি। মিক্স করিয়া আমরা দুইওজনে বইয়া খাইলিমু। আর খাওয়া দাওয়ার সময়টা এখন একটু উল্টা পাল্টা অই যায়, যেমন অইলো গিয়া, আলিশা জিবরান তো স্কুল বন্ধ নানি, ওটার লাগি তারারেও সময় দেওয়া লাগে। ইভেন আমরা কে কুনবায়দি একটু ডিফারেন্ট ওয়েতেও খাইতে অয়, যেমন প্লেটো লইয়া লইয়াও খাইলাই, আর বেশি একটা ঝামেলা করি না, মানে বাটিত বা টেবিলো আনিয়া, প্লেটো আনিয়া আমরা চেয়ার টেবিলো বইয়া বইয়া খাইয়া খাইয়া লাগি, একবারে সিম্পল ওয়েতেও খাওয়া দাওয়া ট্রাই করি। তো বালা করি মিক্স করিলাম, আর আমার রেডি অই গেলো ইয়ামি লাই পাতা চাটনি। খাওয়া দাওয়া করিয়া ফ্রেশ অইয়া আমরা রেডি অইয়া এখন ফার্স্টে আমার চাচির ঘরো যাইরাম, চাচার ঘরো যাইমু আর কি, এই চাচিরে লইয়া আমরা একলগে আফার ঘরো যাইমু। খানো গৌফরে নি? আমি চাচির ঘরো আইছি। তো বিকালে চাচিরে ফোন করলাম, কইলাম যাইতায় নি চাচি, আমার বইনর ঘরো। আর চাচি কইরা তে আইও, বাদে তারার ঘরো একতিল বইয়া পরে আমার বইনর ঘরো গেছি। চাচি কেক বানাইছইন, কেক খাইলাম। আর এখন আমরা আস্তে আস্তে বারই যাইরাম। আর যেহেতু এখন সামার শেষ, এখন একটা প্রকৃতির আলাদা একটা সৌন্দর্য, যেমন গাছর পাতা পড়া স্টার্ট অই গেছে, আর থুড়া থুড়া তারপরেও আছে ফুল, ওগুলাও মানে শেষ অই যিবো প্রায় ই মাসর এন্ডেদি সবতা গাছ উছ মরি যিবো, গাছর মাঝে কুনু ধরনর ফুল পাতা থাকতো নায়। তো আমরা একতিল বইয়া পরে একলগে আমরা আফার ঘরর উদ্দেশ্যে রওয়ানা দিলাইলাম। তো এখন তো দিন বেশি ছুটো, মনো করউক্কা 4:30, 5টার দিকে একবারে আন্দাইর অই যায়। তো আমরাও বারাই গেছি, সন্ধ্যার ঠিক আগখানো বারাইছি, আসরর নামাজ মাজ পড়িয়া আলিশা চাচিয়ে পরে একলগে আমরা বারাইলাম। আর এখন আমরা দেখাইরাম কি যে কিরকম একটা গাছর পাতার কালারগুলা আমার অত ভালা লাগের, আপনারার লগে শেয়ার করছি। আসলে ই ওয়েদারটা ঠান্ডা, ঠান্ডার মাঝে যে একটা সুন্দর পাতার মাঝে একটা ইয়েলো কালার আয়, আলাদা একটা সুন্দর লাগে। বাট আর কয়দিন পরে ইতা পাতা উতা থাকতো নায়, খালি থাকবো, সবতা দেখা যাইবো, আসমান দেখা যাইবো গাছর ফাঁকেদি, ইভেন ঠান্ডা থাকবো বেশি, আটার তো আর কুনু পথও থাকতো নায়। এখন তো আর আটার পথ থাকতো নায় বলতে আর কি, ঠান্ডায় আটার পথ থাকতো নায়, পথ থাকবো। তো আফার ঘরো যাইতে সময় তারার ই সাইডর ভিউজটা যে সুন্দর, তারার ই এরিয়ার ঘরগুলা আমার যে ভালা লাগে, মানে সবগুলা ঘর সেম, আর একটা কি ড্রাইভওয়ে থাকে সামনে, সুন্দর একটা ডিজাইন থাকে আর কি, ওটার লাগি ভালা লাগে তারার সাইড। আমরারও ইতা সাইডর সব ঘর অইন্য সুন্দর, বাট ই সাইডেদি আলাদা একটা ন্যাচারাল, বেশি গাছপালাও থাকে তারার ইবায়দি, সুন্দর লাগে দেখতে। তো তারা রোডও দেখতা পাররা, রোড একবারে গাছর পাতায় ভরি গেছে। তো আমরা আফার ঘরো আইছি, আইয়া তো বইয়া গফসফ কররাম। আর জিবরান যে খুশি তার ভাইর লগে খেলাইবো। জিবরানর দায়ও আদা আইছে, খালি ভাইয়া ভাইয়া করে, তার ভাইয়ার লগে আইলে হে যেতা করবো ওতা ঘরো, জিবরানে তানিমরে ফলো করে কি, আমার বইন পুতরে। তো আমরা বইয়া গফসফ কররাম, চা নাস্তা খাইলাম, তারাও খেলাইরা। কে, তুমি তাইন দুই ভাই নি? Yes. দুই মন্টু। বড় মন্টু আর ছোট মন্টু। করোনা বাড়ে, মসজিদ আবার নিষেধ। দেখি, দেখি। কিতা দেখতায়? তো কত বিল আমরা বইয়া পারে সন্ধ্যার পরে আস্তে ধীরে রাত্রে আমরা আইছি। তো তারা খেলাইরা, আমরাও বইরাম, গফ সফ করাম, ওলা আর কি গেছে কি। তো আইয়া বেবির কাপড়গুলা ড্রাই অই গেছে, ওগুন আমি আটাইয়া রাখরাম। তো আমরা এক সাইডে দি উইন্ডো বায়দি রইদ আয় আর কি, অনো একটা স্ট্যান্ড রাখি দিছি, অনো মেলিয়া দিলাইছলাম। আর নিচে হিটারর একটু, হিটার ছাড়ছিলাম, হিটারর ফাফে গরম অইয়া হুকাই গেছে। তো এখন তো ওলানো আর কি, মানে বাইরা ওয়েদার তো বেশ ভালা নায়, দেখা যায় রইদ বা ঠান্ডা বাতাস বেশি থাকে। আর আজকে ভ্লগ অতখান, আশা করাম ভালা লাগছে, ভালা থাকবা, কথা অইবো নেক্সট ভ্লগ। আল্লাহ হাফিজ।